ތޮއްޑޫގެ ނަމާއެކު އެންމެ ފުރަތަމަ ވެސް ސިކުނޑިއަށް އަންނަނީ ދަނޑުވެރި ރަށެއްކަން. އޭގެ ފަހުން ފަތުރުވެރިކަމުގަ ހޯދަމުންދާ ކުރިއެރުންތައް. 157 ހެކްޓަރުގެ ބޮޑު ރަށުން އެންމެ ބޮޑު އިންސައްތައެއް ދޫކޮށްފާވަނީ ދަނޑުވެރިކަމަށް. ދަނޑުވެރިކަމުގެ ގިނަ ބާވަތްތަކެއް ކޮންޓްރޯލް ކުރާ ރަށަކީ ވެސް ތޮއްޑޫ. އޭގެ ތެރޭގަ ފަޅޯ، ކިއުކަމްބާ، ކަރާ، ބަރަބޯ އަދި ފަތްޕިލާވެލީގެ ބާވަތްތައް ހިމެނޭ. ދަނޑުވެރިކަމުގަ ތޮއްޑޫއަކީ ހަމަ އެއްވަނަ. އޭގެ ފަހުން ތޮއްޑޫގެ ނަން އަންނަނީ ފަތުރުވެރިކަމުގަ. މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ތެރެއިން އެންމެ ގިނަ ގެސްޓު ހައުސް ހުރި ރަށަކަށް ތޮއްޑޫ ވާނެ. މިވަގުތު އޮޕަރޭޝަންގަ 59 ގެސްޓު ހައުސް އެބަހުރި. އެއީ 700އަށްވުރެ ގިނަ އެނދު. މަހަކު 5 ލައްކައަށްވުރެ ގިނަ ރުފިޔާ ތޮއްޑޫން ދައުލަތުގެ ބަޖެޓަށް ވައްދާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. ދިވެހިންނަށް ގެސްޓު ހައުސްތަކުން ކޮޓަރި ލިބެނީ 700 ރުފިޔާޔާ 1200 ރުފިޔާޔާ ދެމެދުގެ އަގުތަކެއްގަ. އަގުތައް ބަރޯސާވަނީ ފަތުރުވެރިންގެ ޑިމާންޑަށް. ސީޒަން ތެރޭގަ ދިވެހިންނަށްވެސް އަގު ބޮޑު. ތޮއްޑޫގެ ވަށާގެންވާ މަގަކީ ދަނޑުބިންތަކާ ގުޅިފާވާ މަގު. އަދި ފަތުރުވެރިންނަށް ހާއްސަ ބީޗާ، ދިވެހިންނަށް ހާއްސަ މޫދާ ގުޅިފާވާ މަގު. މަގުގެ ދެ ފަރާތުގަ މުޅިންވެސް ގަސްތައް. އެހެންކަމުން އެ މަގަކީ ހިތްގައިމު މަގެއް. އެ މަގުން ދުއްވާލުމުން ތޮއްޑޫގެ ގުދުރަތީ ރީތިކަން އިހުސާސް ކުރެވޭނެ. ވަށާގެންވާ މަގުން ގޮސް މަޑުކޮށްލަން މަޖުބޫރުވާ ހިސާބަކީ މިއީ. ތޮއްޑޫއަށް މީހަކު ޒިޔާރަތްކުރިކަމުގެ ނިޝާނަކީ ވެސް މިއީ. މި މަގުގަ ނަގާ ރީތި ފޮޓޯ. މަގުގެ ދެ ފަރާތުގަ ހުރި ރުއްތަކާއެކު މިއީ ރާއްޖޭގަ އޮތް އެންމެ ރީތި، އެންމެ ހިތްގައިމު އެއް މަގު. މިއީ ވާވު މަގު. ރަށުގެ ބައެއް މީހުން ބުނާ ގޮތުން ވަލު ހިނގާ މީހުން ވަލަށް ދިޔުމަށް ބޭނުންކުރި މަގު. މިއީ ހަގީގަތުގަވެސް ރީތި ސަޅި މަގެއް. މިފަދަ އެހެން މަގުތައްވެސް ކައިރި ހިސާބެއްގަ ތޮއްޑޫން ފެންނާނެ ކަމުގެ ނިޝާންތައްވެސް ފެންނަން އެބަހުރި. ރަށުގެ ރީތި މޫދާ، ބީޗާ، ގުދުރަތީ މާހައުލާ، ތާރީހީ ގޮތުން ފާހަގަކުރެވޭ ރަށަކަށް ވުމަކީ ތޮއްޑޫއަށް ޒިޔާރަތްކޮށްލަން ރަނގަޅު ސަބަބުތަކެއް. ތާރީހީ ގޮތުންވެސް ތޮއްޑޫއަކީ ޒިޔާރަތްކޮށްލަން ރަނގަޅު ރަށެއް. ތޮއްޑޫ ދާގަބާޔަކީ ރަށަކީ ގަދީމީ ރަށެއްކަން ބުނެދޭ އެންމެ ބޮޑު ހެކި. އެކަމަކު އެތަން މިހާރު އޮތީ ޒިޔާރަތްކޮށްލަން އެކަށީގެންވާ ހާލަތެއްގައެއް ނޫން. އެތަން ތަރައްގީ ކުރުމުގަ އޮތީ ތަސައްވަރެއް. އެ ތަސައްވަރު ހަގީގަތަކަށް ހެދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. ތޮއްޑޫ ކައުންސިލުގެ ރައީސް އަޙްމަދު ކަރަމް ވިދާޅުވީ، ތޮއްޑޫއަކީ ދިވެހިރާއްޖޭގަ އޮތް މީހުން ދިރިއުޅޭ އެންމެ ރީތި އެއް ރަށް ކަމަށް. ތޮއްޑޫއަށް މީހަކު ޒިޔާރަތް ކުރާނަމަ އެކަމަށް ގިނަ ސަބަބުތަކެއް އެބަ ހުރިކަން އޭނާ ފާހަގަކުރެއްވި. ތޮއްޑުއަށް ދާންޖެހޭ ސަބަބުތައް ވަރަށް ބައިވަރު. މާލެއާ ވަރަށް ކައިރި، ދަތުރުފަތުރު ފަސޭހަ އަދި އެއް ރަށަކުން ދިވެހިރާއްޖެއިން އެމީހަކަށް ލިބޭނެ ހުރިހާ އެކްސްޕީރިއެންސެއް ތޮއްޑުއިން ލިބޭ. ދަނޑުވެރިކަމާ، ފަތުރުވެރިކަމާ، ބީޗާ، ތާރީހާ، މި ހިތްހެޔޮ މެހުމާންދާރީއާ، މި ހުރިހާ ކަމަކީ ތޮއްޑުއަށް ދާންޖެހޭ ސަބަބުތައް. މީގެ އިތުރުން ކަރަމް ފާހަގަކުރެއްވީ ދަތުރުފަތުރުގެ ފަސޭހަކަން. ސްޕީޑް ލޯންޗުގަ މާލެއިން ތޮއްޑުއަށް ދިޔުމަށް ހޭދަވަނީ 1 ގަޑިއިރާ 15 މިނެޓް. އާއްމު ގޮތެއްގަ ކޮންމެ ދުވަހަކު ހަތަރު ދަތުރު މާލެއާ ތޮއްޑުއާ ދެމެދު ކުރޭ. އެންމެ ފަހުން ދަތުރުފަތުރުގެ އަގުތަކަށް އައި ބަދަލާއެކު ދެކޮޅަށް ސްޕީޑް ލޯންޗުގެ އަގަކީ 700 ރުފިޔާ. އެއަށްވުރެ ހެޔޮ އަގުގަ ދަތުރުކުރަން ބޭނުންވާނަމަ، މުދާ އުފުލާ ދޯނިފަހަރާ ފެރީއެއް އެބައޮތް. އެކަމަކު އޭރުން ދަތުރަށް ފަސްވަރަކަށް ގަޑިއިރު ހޭދަވާނެ. ތޮއްޑުއަކީ 2200އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އޭގެ ތެރެއިން ރަށުގަ ދިރިއުޅޭނެ ކަމަށް އަންދާޒާ ކުރެވެނީ 1800އެއްހާ މީހުން. ރަށުގަ ދިރިއުޅޭ ބިދޭސީންގެ އަދަދުވެސް 800އަށްވުރެ މަތިވާނެ ކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވި.